투명화 망토. 어차피 뭐 지금 난이도면 한대 맞든 두대 맞든 다 똑같기 때문에 해야죠. The blood of these poor bastards. Shit. This one's for you, Rakash. The revolt is underway. Lysrel has fled, and my people have opened their eyes to her true nature. Jarak the Liberator. You're a real piece of work. You free your people by sending them to war. Now that's bad karma. Shut up, goblin. My people are strong, and even death would be preferable to life on their knees under Lysrel's control. I'll make her pay for all she's done to us. Knock yourself out, shapeshifter. I really don't give a fuck. I got an airship to get out of here. I'm coming with you, and I'll be at the helm. Oh, so now you want for us to leave together? Okay. But you can forget about taking the wheel. Shit, what was that? A leftover bomb? Come on, let's get out of here. 자, 귀족 구역입니다, 다시. 맵 재탕이 좀 많네요. 시나리오는 많은데 맵 재탕도 그만큼 많네. 'Stupid enough to accept a gift from the dwarves. The bastards! They meant to attack us right from the start. Shit for brains there is blocking the door. I'll never get past him. Of course we will. You and I will destroy that thing. You see the two ballistas mounted on the towers? Toothpicks. Their tips are made of the hardest steel. You fire the one on the right, and I'll fire the one on the left, and... harder they fall. Jarak, you are such a pain in the ass. 자락 죽었나요? Now I'm gonna have to fire the ballista myself. And so Jarak the shapeshifter bites the dust. Or should I say, the gravel. Well, looks like it's just you and me left dancing, big boy. Hey, don't take this personally. But fuck, you're ugly. Sorry, that was rude, wasn't it? No, really. 이씨 한 좀 그런데요. 그 실수 없이 건너가야 되는 모양인데. 실수 없이 씨발 이거 어떻게 건너가요?
Sorry, that was rude, wasn't it? No, really. Can't get across this chasm by myself, but this statue should make a good bridge. Maybe I can get this moron of a golem to help. Hey, listen.임무 시작할 때 저장이 안 돼서 무조건 여기서부터 시작을 해야 돼. 그건 멍청한 게 아닙니다. 그건 감정에 충실한 거죠. Jarak the shapeshifter bites the dust. Or should I say the gravel? Well, 제 좋은 거라고는 말을 못 드리겠는데. 아, game over, man. 술 먹고 싶은 게 아마 돌덩어리 처먹고 싶은 거보다 낫겠죠. 되게 시간 낭비다. 이거 마지막 거 불러오기 말고요. 밑에 있는 다시 시작 이거 누르면 아마 그 요 미션부터 시작할 것 같네요. 아마도 그래야겠지. 그래서 Jarak the shapeshifter bites the dust. Or should I say the gravel? Well, looks like it's just you and me left dancing, big boy. Hey, don't take this personally. But fuck, you're ugly. Sorry, that was rude, wasn't it? No, really. Can't get across this chasm by myself. But this statue should make... Dead again?돌이 날아오는 타이밍을 잘 모르겠다. 계속 골렘을 쳐다보고 있어야 되나? 어? 이씨발 크래쉬가 생겨 다칠 것입니다. 저 화장실 갔다 올게요.
튕겼어요. 튕겼어. 튕겼어요. 진행도는 74%인데 아마 이게 실질적으로 끝판일 것 같은데. 아니면 요 다음 판이 끝판이거나 아마 그렇겠죠. 저장이 안 되지. 술 써볼 수 있을까 싶었는데 그건 안 될 것 같고요. 저장됐고요. 저런 걸 어떻게 통과해요?
Fine, I'd better stay out of his line of sight.내 생각엔 전쟁이 골렘이 그 벌레 새끼보다 나은 것 같아. 갔다만 취소합니다. 개살벌 하네요. 하이파이브가 뭔가 싶었더니 이런 인물 있구나. 가야 되죠? 아니요, 그거 저 건너편일 겁니다. 이쪽에 줄이 있었는데 저 건너편 건너편 줄일 거예요. 건너편으로 건너가야 그 줄을 잡을 수 있을 겁니다. 이거
이거구나. Can't reach it from here. Maybe I'll have better luck on the other side of the bridge. At least what's left of it. 잘한다 씨발 잘해. A shard of pure quartz. This is hardly the moment, but it'd be a shame to leave it here. I can't reach it from here. Maybe I'll have better luck on the other side of the bridge. At least what's left of it.고초 기적의 부가 목표인데 여기서 그냥 합시다. 어차피 다 레벨 다 올렸는데 뭐. 부가 목표 있잖아요. 저거 순수한 쿼츠 찾기. 저거를 깰까 싶었는데 막막해서 그냥 가려고요.
This is the fucking last time you're ever gonna bug me. 자락이 배신한 거야? 뭐야 이게? 이 끝이야? 갑자기 이렇게 끝나요? 왜 갑자기 엔딩이 나와? 씨발. 이 새끼들 속편 만들려고 씨. 아니 이렇게 그 갑자기 엉성이 끝나냐? 일단 엔딩이 나오니까 그 총평 드리자면 스틱스 샤도우 오브 다크니스는요, 스틱스 마스터 오브 섀도우인가 그거의 소속작입니다. 속편이면 속편. 안두부가 후원해줬고요. 안두부가 후원해줬습니다. 안두부한테 감사합니다. 후원해줬습니다. 그래서 게임 플레이 자체는 PC로 있고요. 엑스박스 패드로 했는데 엑스박스 패드는 저 누굽니까? 룩스님이 저한테 보내주셨습니다. 룩스님 구독자는 60명을 못 벗어나던데 무슨 저주가 끼어서 그런지 모르겠습니다. 실시간 시청자 수는 저보다 많거든요. 역설적이죠, 역설적. 아무튼 게임 자체는 원보다 나아요. 원보다 낫습니다. 원이 제가 원이 하도 엉성해가지고 제가 항상 이제 오류 게임 그렇게 놀렸는데 2는 오류 게임은 아니고요. 36 게임도 아닙니다. 2.56 혹은 26 게임 정도로 보시면 되겠습니다. 그래도 좀 뭔가 아쉬워요. 어쌔신 크리드처럼 게임이 아주 이제 제대로 만들어진 그런 게임은 아니고 딱 이제 암살, 잠입 뭐 이런 거에만 집중돼 있는 건데 1은 되게 많이 엉성했거든요. 게임이 진짜 많이 엉성했어요. 인디게임 이름값 하는 그런 게임이었는데 2는 그것보다 조금 나아졌습니다. 뭐 그래픽, 저는 그래픽 같은 건 많이 안 따지면 그래도 이제 지금은 봐줄만하게 바뀌었고요. 그리고 음악도 뭔가 좀 삼류스러운 그런 음악들이 좀 나아진 것 같긴 해요. 그런 느낌이 좀 있습니다 저한테. 그리고 제일 크게 느끼는 거는 그 시발 벌레 새끼들 있죠. 로아빈가 하는 그 벌레 새끼들, 그 새끼들 출연이 많이 줄었어요. 그게 되게 마음에 듭니다. 되게 마음에 들어요. 대신 그 모기 새끼들이 나오는데 모기들은 벌레 새끼들에 비해서는 상대하기 쉽기 때문에 아마 그렇게 많이 그 걸리진 않을 겁니다. 그리고 2가 엔딩이 좀 이상해요. 왜 갑자기 이렇게 끊어지는지 이해가 안 됩니다. 왜 이렇게 되는지 이해가 안 돼요. 진짜 이해가 안 됩니다. 그래서 아마 얘들이 스틱스 1을 내봤는데 그걸로 돈을 많이 벌었으니까, 또 돈을 많이 버니까 그걸로 2를 만들었고 3까지 만들겠다 뭐 그런 생각으로 게임을 만들지 않았나 그런 생각이 드네요. 저게 제작진들이구나. 돈 많이 벌어 좋겠다 새끼들아. 아무튼 왜 엔딩이 이렇게 나는지 모르겠다. 스토리 같은 거는 사실 볼 필요가 없는 게임이긴 한데 보면 그래도 재밌긴 했어요. 재미는 있는데 막 몰입하거나 그럴 만한 게임은 아니고요. 그냥 알고 하면 더 재밌는 그런 게임이다 그렇게 보시면 되겠습니다. 아무튼 총평 끝. 뭐 다른 거 얘기할 건 없고 아무튼 뭐 그냥 그럭저럭 재밌게 했다. 원보다는 훨씬 재밌었다. 아 그리고 그 가끔 세이브로드 할 때 뭐가 문제가 생기는 것 같은데 제 SSD 문제였는지, SSD가 그저께 죽었으니까 그거 문제였는지 아니면 게임 자체 문제였는지 잘 모르겠어요. 혹시나 하드웨어 같은 게 불안하다 그런 분들은 점검을 해보시고 게임을 해보시는 걸 추천드립니다. 종결이라고 따로 있구나. 요거는 그냥 그 뭐예요? 예전 인물들 있잖아. 그런 거 하게 하려고 이렇게 만들어 놓은 걸걸요. 이렇게 이제 원래 은신처에서 이제 지난 인물들의 그 뭡니까? 뭐
도전 과제 같은 거 있잖아. 그런 거 깨게 하려고 이렇게 다시 할 수 있게 해놓거든요. 제 기록은 이렇습니다. 제 기록은 이렇습니다. 기록이라고 할 건 없는데 어쨌든 저는 저 나름대로 열심히 했고 만족할 만하네요 저한테는. 그리고 기술들은요, 기술도 여기 올리는 게 있을 건데 소지품은 요렇게 있는데 저는 세검형 단도 요걸 얻은 다음에 계속 썼고요. 요게 그 죽일 때 그 암살이 아니더라도 무음 처리돼가지고 좀 많이 편해집니다. 투명 함망토 이거는 거의 마지막이었는 거라서 거의 마지막이었고 뭐 2회차 하실 때 그러니까 예전 임무들 다시 하실 때 이제 일종의 보너스 받는다고 생각하시면 되겠습니다. 저는 이거 쓸만한 상황은 없었네요. 마지막인데 뭐 어쩌겠어. 제작 아이템들은요 이렇게 저는 열었는데 산성함정 요게 쓸만해요. 화살 쓸만하고요, 산성함정 쓸만합니다. 나머지는 잘 모르겠고 독화살은 별로 의미가 없는 것 같아요. 그 아무도 안 죽이고 이제 플레이하겠다 그런 분들한테는 의미가 있는데 저처럼 하는 사람들한테는 아무런 의미가 없습니다. 적을 그냥 마비시키는 거거든요. 잠깐 산성함정이 왜 중요하냐면은 산성함정은 그겁니다. 그 뭐냐 중갑 있잖아. 그 중갑옷 입은 중보병들을 우리가 일반적인 방법으로 못 죽이거든요. 근데 산성함정으로는 우리가 능동적 뭐 비교적 능동적으로 적을 죽일 수가 있어요. 그래서 이거 여러 만들어서 갖고 다니시면은 게임 플레이하는데 아마 많이 도움이 될 겁니다. 나머지는 뭐 그럭저럭입니다. 그냥 저는 별 효용성 못 느끼겠어요. 기술은 전 이렇게 올렸고요. 은신은 마지막 단계에는 요거 무형의 존재 올렸고 그 다음에 전투는 필멸의 충동이었나? 아 필멸의 충동 요거 올렸는데 요게 편해요. 게임하기 되게 편합니다. 기술은 햄버 중유기 아 방랑자의 가방 올렸고 요거는 치명적 클론. 요게 폭발하면서 주변 적들을 같이 잡거든요. 근데 중보병들을 같이 잡을 수가 있어요. 운이 좋으면은 한꺼번에 이제 두세 잡을 수도 있고 중보병들도 몇 치 날릴 수 있으니까 게임 플레이하는데 아마 좋을 겁니다. 저는 고블린 본능. 근데 뭐 이것도 유용하다. 이거는 뭐 그냥 체감된다. 체감 많이 되죠. 체감 많이 되는데 막 폭발시키거나 그런 기술이 아니다 보니까 좀 상대적으로 덜 유용해 보이지만 은신 그런 거 플레이하실 때는 많이 유용합니다. 무형의 존재 올렸는데 무형의 존재가 의미가 있는지 잘 모르겠어요. 저는 아무튼 제가 투명화 자체를 이 게임 하면서 딱 한 번인가 썼기 때문에 투할 때 원할 때 많이 썼는데 투할 때는 한 번인가 썼기 때문에 사실 효용성이 있는지 잘 모르겠습니다. 이거는 여러분 쓰실 분들 한번 써보십시오. 이런 것도 있네. 맨 중간에 요것도 기술이구나. 순수 쿼츠가 스틱스를 엠버에서 벗어나게 만들고 자기 몸에 흐르는 엠버의 흐름을 통제할 수 있게 해줍니다. 엠버가 재생됩니다. 오 이거 좋네. 맨 중간에 있는 요것도 그거네요. 저는 이건 못 올렸습니다. 뭐 한 개 포기하면 이제 올릴 수 있겠죠. 자 끝. 저장하는 게 의미는 없지만 게임을 완료하신 것을 축하드립니다. 이제 모든 위장 해제 및 부가 목표의 완료를 누르십시오. 안 할 겁니다. 네. 내일 일단 오늘은 요까지 할 거고요. 방송은 더 안 할 거고
내일은 제가 아마 그 정현 씨한테 후원받은 컵헤드 할 겁니다. 컵헤드 그 어렵다 하는데 아무튼 해보려고 합니다. 후원받은 김인희 좀 겨눌 수도 없고. 자, 시청해 주셔서 감사드리고 제 방송 유튜브에 달마시안 TV에서 다시 보실 수 있습니다. 방송 종료하겠습니다. 빨리 주무세요 여러분. 3시 반입니다. 3시 반.